你跟他背着把手卡地啊，也绕手那了，绕地那，绕毛鬼了，小鸡蛋过来，前面头看到了摘了是吗？咱菜养得大哈，哎呀，看到了去摘哦，老要摘呢，这好几朵鸟哟。那家伙都鱼肉来了，他的家伙有没鱼架蛋堡那点？肉的小鸟被到红了哟，被到了。一多只手那点有多的肉了，肉大满满了些，真多呢。Hello， 这个真都更高了些。这边有没给下看到在？这真给下看到了不在家有没在有？这好像等到都接单呢。没给下看到在，这就真能给下那么全部拿给呢，没五个全拿给呢哈。他等到真都没。这钱他用着好。叫我有只大只，把鸟哩鸟哩拿出来，把蛇哩哦，我们蛇只大，鸟只小哩拿出来，只蛇大只，莫鸟哩莫鸟。他在哪说？干嘛？妈，鸟那么，大哩，那么贵的些？他在哪？我话是不绿大，不绿大都小鸟那里喽。那来讲的好多肉骨头，肉肉肉，大大的，你瞅那老汉，嗯，你这背着肉，跟着鸟叫那边，哦，毛头鸡才搞点东西哟，拿着肉去。老弟，这个挑着鸟，挑的真厉害。那肉也做得来，这绿大哦。鸟笼也绿大的。大的哦。姐姐嘛，你那嘛你对鸟。肉多不得了哎。那是大鱼吗？那是，那是大鱼多，嗯，这些，好多姐姐在养那，这些都多。
多多的多些的，几多人下子尿多些，走了多些走了。哎呦！哦，来了嘛，这里没其他的，好多人嘛，老板娘来了，还是摸头啊，这屋头这些拢种草。 都弄大了，啥子啥子弄弄结哈？哦，老毛的掉了，哎，讲到了。 我今天晚上就不去。到那边，你得到钱嘛了。得了到。有没？很甜。 大家就接不接了？拿到的，拿到的，都直接拿到去。从那时候，给他很多人都。哦，在那边，到处在走着哈。哎呀，疯起来了！哎呀，在，来了。 老毛就拿几个，都来不及的。老毛都就干着，就毛这个咋了？这个年纪什么？咋了？人还？这个这个鸟咯，一落土一摸，摸一，坐一，他拉撒些，拉撒鸟。我来这也讲，那菜那也讲，那好么？这全都到在那里，这树也讲。 到尽到了嘛，就包阿爹有么？这鸟了，到时候我鸟就悄悄上了。多大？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 多
我得我剥开什么？我得去，得去买一张纸嘛。我剥了干嘛了？菜不红。这菜不我擦上这骨刺，肉的厉害，肉了啦，妈妈是吗？这鸟那老丑的鸟嘛，老的，一家的拉嘎大，一家的绿大。现到领导不济了，
lúc mà mò tiêu phá kê chém trong chế đà rồi không muốn lưu thế mà lúc mà mò tiêu ở đây ưu sơ cho chó và tó lo nôn tô hậu và chó nhỏ hậu nó ta thì ưu mà đi mụ đê tàu tí nó nè tàu tí nó là cúi hơi râu dạ thế tàu tí nó chỉ ô lý bất tế trời thật thà nhỏ chỉ tua đi thì sẵn cùng nó đô bế chở râu nhỏ chỉ hậu tên nó chỉ như râu đi râu hả chắc chỉ nhỏ môn bó ta thì dù ở đây chỉ mà phâu phâu kia chỉ râu chỉ nhỏ tí cho đan chỉ lì là cả quần lồng ta sau này mà ô ít bà râu này nó mang tông nhỏ mang ta dần nó to sụt to ta đi我姐姐真多的掉，红包是真多是吧？啊，娘到头的，我啊，所以就老是就好的到头的娘么老的，啊，路仔家里那样，就说路嘛，叫我娘出路嘛，哦，走走很。就是那姐姐过得来了，一个呢，姐姐没得着，都拿，过来一拿一只。một cho là đơn giản cố thể giống mà chỉ nó sẽ chơi chống thịt tê liền cho con dừa ư chế mà giống nó tỏ đan chế ta liền để giống chắc chủ chế sẽ chơi chống thịt tê liền số than thoa phải non chơi giống chống thịt y đi cho luôn chế chống thịt tê liền cái bù chế có chỉ lại chế còn我个做过一份内容热的，这菜好做大一份内容热了，稍微开始崩。那这，
จีจะรู้เดินสิค่ะจอยเออจอยข้าลีก็จะจีก็ไอ้รงเอาม้ารอสุนก็ไอ้นึกชัดลืมกันชัดปงอ่ะชัดลืมด้วยกันชัดปงเนี่ยจีกูมูเร่เจอหลอดเดย์เจอจะหอยลูกน้าก็เลยอินนะเต้นอ่ะรู้รู้หมดใช่เออเจ้าหัวจาสุนทรนะจีรู้ดิรู้ก็ฝึกจีรู้จีต้องเต้นยงเราหยงจงตามปู่นี่เถอะจีเจ้าหัวตุเออรู้ว่าหาวน่ะมารู้ตรงที่เต้าจอน่ะมันได้สิบปอสิเออย่อตุตัวได้รู้มาเออสาวสาวนั่นเชื่อจีจำต้องรู้จีรู้ให้รู้đâu lên đâu hổ, thấy cái chỗ nhỏ trên đó, rấu chè có hay ít thăng hổ cá ha, rồi đeo cái nó một đôi bút tì cho tí nó, bắt nó chè chụp một đeo hổ cho số đó hổ nó từ rấu mò về cho nó chỉ đeo chó đầu, chè một đeo cho tí nó chứ, rấu màn đâu thì tê đi nữa, mò chắp rồi. Thân đỏ nó đâu có tỏ chê râu đi râu xưa. Bé tên là chê râu mọt tê đi. Cho ấy rơi kia nữa luôn, ấy khá nhỏ này. Ôi râu chén đâu chén bên thử, ở đây thì tía, đây ta cho nó bán chê, ấy, ô nào. Ta chỉ mà ư, à, đây có trông ấy chứ. Chứ nó là, mà lấy đá tôi đây rồi, chứ nó tốt cho đây lâu rồi ạ. Rồi mà thích thư tô thêm một thịt tiền. Thật thích phê chỉ lấy chanh chua. Tô đê tô yêu. Thì phê lâu tà. Rồi tô cơ liêu. Nên chờ dùng gói ít không phải mẹ để nó sử ta chỉ mang tô cơ liêu. Thế là... Thế là... Chờ râu thì nhớ tô hổ sâu cho nhỏ ta rồi chị. Có một phớ kia chợ nhỏ chị rấu chị đâu đâu không anh thế cho rấu lo xí lo rõ ha ứ thì anh chỉ bỏ cá sậy đi hả đây ở đây tú lo là ở đây tú lo là tú tần nó là tú lo thế chị đó chú họ đón cho thế để chỉnh thì còn mà thế họ đó rấu bò à chỉ mò đi nào mà thế họ đó rấu thế như thế mà đây chun cho chun nó nè nhưng chỉ mò ít tu cho đi họ thế chờ rấu lo xí lo gió sao tại vì thế chỉ họ đó cho đó rấu này thì nào mà thế họ đó rấu cho kia chị à chị biết không lo ý dạng cả hết chị lo ý dạng tôi chỉ bố xảy đi hả nên sử dụng sẽ đem bóng gồ đi ở đây trong phố à chẳng ra bố lý ơ rồi mà thế chân đồng thịt tiêu nơi đây nó nơi đây mua nơi đây mua chả nà nên non đồng nó hê hê hê
เห็นน่าจุ่มบนน้องไงอยู่เดี๋ยวไอ้ปืนน่ะจิ้มมาเราจุ่มเจ๊เนาะเจ๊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 ก็ไอ้รุ่นนั้นชอบตัวน่ะอินน่าเท่าตัวเขาอยู่ใต้ชั้นเรียจงเท่าเลยเดี๋ยวยังพูดชวนเล่นชวนตูน่ะก็จะเดี๋ยวชิโตต้าแต่น้อยยังชิโตเดี๋ยวเหรอร้องอ่ะแต่น้อยยังชิโตเดี๋ยวดิเออเดี๋ยวเราจะน้อยสุดแต่น้อยแต่น้อยเราไปแต่น้อยแต่โชว์ปุ๊บโชว์มันจะปุ๊บต่อจะปุ๊บตีปุ่นจ้าน้อยยังชิโตเดี๋ยวนี่นะเราสอนแต่น้อยยังชิโตเดี๋ยวเรามาเดี๋ยวมาจุดโจ้อีหลังเองก้าโก้แต่อีก็ไอ้หน้าจ้าจู่สู้เดต้าขนาดน้องเจตุเดลัยนัดเจ้าเราน้องอยู่ชั้นวันเหนือหางเอ๋ยเหนือหางเราเลยตายเอ๋ยเอกส่งเจอที่เนี้ยตายเลยเดี๋ยวน้องพิมพ์ต้องตายหรือว่าอุ้ยอ๊อฟต้องนอนกองสีไม่นั่งรอยงอผู้แต่งต่อชาบเจอเดียวมอนเราตายแต่ยงเราเดี๋ยวมันจะงอกเด็กแล้วเตมาเข้าสิจ้ากูจ้ากูเล็กเทียนดันดับตัวกูละเดียนทอดเดียนทอดกูยงเทียนได้มาเธอเหมือนตอนที่ดิ้วจ้ากูว่าเจียงกุยเดี๋ยวนี้ยงกุยต้องส่งกูแค่เจียงกุยมันสิ่งของส่งกูนะกูต้องแก่ต้องไปเจอหน้าเจ้าถึงน้องคนนี้เนาะอาชีพเจียงอาชีพจีนชีแม่นั่งนอนตัวเขาใจรักโจมลิ้นนั่นหลอกทับเธอชิงโจมดีวุ้บวุ้บเต็มทำไมเจ๊เดี๋ยวโดนหลานจะเฮ้ยเจ๊วุ้บทับเธอชิงโอ้ดีโจมดีจ้าล่ะเนี่ยไอ้ต่อไอ้ต่อไงเดี๋ยวมาต่อไปให้เราตัวดอกตัวนี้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 เออร้องเป็นมอเทียต่อถ้าจะไม่ขึ้นนอกต่อตัวเดนนะก็จะร้องลงต้าเลยอ่ะฮะเจ๊เจ๊เนี่ยเนี่ยตัวเองเนี่ยเหมือนกับต่อให้ร้องเนี่ยป้อเจ๊ไอ้ตัวเดนร้องมาเหมือนต่อแทบเปลือยงเลยยงเลยยงเชิญดูยงก็ไปเจอมาหน่วยยาเราก็ดักเจ๊ฮาผู้ติดเจ๊ปุ้งผู้ติดมาเออก็ต้องหอบไปมาเนี่ยวิธีรอมาเนี่ยต้องรีบต้องรีบหน่วยยาหนูว่าขอเจ๊ดีก็รู้สึกคุ้มจะเจ๊จะเจ๊อ้าจะจะนี่ก็ไม่ยอมตอดตัดกูนั่นเลยตอนแรกเนาะชิมน้ำไข่เจียวจะไข่เค็มต้องก็รวยกว่าก็นี่ไม่สามารถรวยสวยมั้งชิมน้ำมันเป็นน้ำช็อกเป็นน้ำไหลเขามองหัวอีกที่เป็นที่แรกเนี่ยคุ้มสิฮะไอชงไม่ชงกินเราตั้งช้อนเลยเนาะรู้สึกค่ายเออน่าร้องเลยน่าร้องสลับกูเพียก้าได้เราสีสีเราต้องให้น้องนี่คือมาจอดตรงโย่อยู่ไงใช่ไหมโอ้ตอนนี้จะเป็นนอนหน่ะแต่ฉันน่าจะอุ้งกูอะมั่วจะนี่รู้สิสิตาเนอะสิเลยอินาจ่าเดียว
那我说这么少给说够的一人一起是吗？我那面哦。好。เด็กก็ตัดต้องน้องหน่อยมาตัวเดรัยร้องโดนติดเตี้ยอยู่เดรมุจจีโดนนะเดรมุจจีไฟยักคอจีอือดิอือหัวตัวไอ้ร้องไอ้เสด็จน้าตัวเดียวปูเธอเล่นสตูนะเอ้ยอยู่มั้วขี่จีนั่นนะจีว่าว่าลวดเอโออินาเธอรู้เลยอินาเธออีก็รอบตีจ้ะเจ้าจะใช้ปลาหงปวดใช่หนักก็หอก็เหนียวหอซอเดจีหนักเลยว่าก็น่าจะมันตัวโตว่าเหรอเอ๋เจ้าไปเจ้ามันโตมันโตอย่าไปตากูเขียนจังด่านะหออะไรไปตากูตัวโตไหนไรเนี่ยเขาใครแล้วก็ตากูจึงโตมอนู่นจะเนี่ยหันหย่อนดักพูดลงเนี่ยคือจะน่าอยู่เหล่าชิมารอเลยเฉาเลยรู้หังรู้จงเอ๋ยยังก็จำมาก็ชัวร์ก็จำมันได้ใช่กูมุดคิวไอ้จ้าเออว่าได้จิตโตตาเราจะชวนโตชาแต่น้อยจิตโตได้คอรอเลยนะตาต่อมาเท่าแก่นะเรียกกลุ่มหัวตอนเด่นนะจีจะร้องนั่นเราตาอนุตัวชาจีตัวป่าได้ไปตัวด่าป่าเสียอย่างก็มองน่าเขาเลยมองน่าตาแต่ก็ตาฮะไอ้ประเจี๊ยกูจะจีดวนไตแล้วหัวจ้าเนาะเห็นไหมคุณต้องเอวโตได้ฮะโตได้ยังตู้เด็กก็มองเราเขาไอ้หนุ่ยป่ามองเราปัจจัยอยู่รอดสุขก็จงไก่ท้องเนี่ยเด่นดักเกนได้เจ้าน้ำเมาอีน่าเบียเบียไม่ได้ไปเจ็บปอดก็ดันลีแล้วโหอาจารย์รอด้วยอีน่ารู้นั่นน่ะเจ็บเพิ่มจะน่ะเชื่อเจ็บนั่นน่ะต้นเดี๋ยวจะด่าใช่ไหมเจ็ừ các anh mẫu cho nha hành nhỏ họ nó một chị ơi vậy rồi tôi đến đây thầy ư một trẻ tôi mới tên nhỏ nó chu vậy nhỏ trong tù ta rồi biết chuyện đó to vậy chị tháng xa cứ đi à chú kia sổ cho cậu nhỏ mù chứ nhỏ ơi nên mà lo mà là tỏ tốt đâu đủ có lo nát tà thế ơ ui ว้าวบุ้มบุ้มมันมาว้าว
我们这边的水都在走，水有多，这周天都得绕了，所以呢，是一种就是水的，有些沙天，有绕人家的，有的多些木子呢，然后还得有些水泡，有木那树木那些。